รมกำเมืองธรรมะยามเจ๊า ได้มาพบปะศรัทธาในเจ๊านี้ วันนี้เป๋นเดือนธันวา ปี๋ พ.ศ. 2567 ละศรัทธาญาติโยม นับตั้งแต่วันนี้ก็บ่ซังกี่วันก็จะเสี้ยงปี๋ พ.ศ. 2567 ละศรัทธาญาติโยม อาตมาภาพได้รับความมอบหมายจากท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ ท่าน ผอ. ขึ้นสีขาว ได้หื้ออาตมาพบปะศรัทธาญาติโยมทุกวันเจ๊าของวันอาทิตย์ รายก๋านตี้จบไปตะกี้เป๋นของสามเณรรักษ์ ออกตั้งแต่ตี๋ 3 มาละ ตี๋ 2 เกิ่ง ตี๋ 3 ละศรัทธาญาติโยม หลังจากนี้อาตมาภาพตี๋ 4 เกิ่งก็จะจบตี้ 6 โมงเมื่อเจ๊า จาก 6 โมงเมื่อเจ๊านั้นก็จะเป๋นรายก๋านของท่านอาจ๋ารย์วรรณชัย วัดพุทธศรีคีรี ศรัทธาญาติโยม โยมสมพร รัตนาฟังอยู่ปู๊น บนดอย ชัดเจนดี อนุโมทนาสาธุเน่อ รัชนี ฟองคำป้อตี้เข้าผ่อเนาะ เอาละศรัทธาญาติโยม ขอบคุณทุกสถานีเน่อ ทุกสถานีตี้เกาะเกี่ยวสัญญาณจากวัดป่าตางเจริญไป ขอบคุณไอ้เจเจเน่อ ตี้เกาะเกี่ยวสัญญาณหื้อกับตุ๊ลุงในเจ๊านี้ เอาละ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม จะนำอี่ป้ออี่แม่นั้นเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเสียก่อน ก็หื้อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้อาศัย เป๋นเปื้อนเป๋นฝูง ศรัทธาญาติโยมเดินต้าเดินตาง ไปหั้นไปนี่ หรือว่าไปใจ๋กาดก็ดี หรือว่าก่ำลังนึ่งข้าวเป่าไฟอยู่ดู เพราะว่าจะได้มาวัดมาวาเนาะ อนุโมทนากับโยมจิรพันธ์ หมู่ป้อแม่จิรพันธ์ แม่นงรัก เอาละเน่อ กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง นัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตัมมะสัตถะติ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุ ฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาติทัง ยัตถะเด โพธิสายุคานิ อัตถะโพธิสาปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปะแปะตังปืน ทานะปารมีอื้อเป๋นปืนตังต่อ อุเบกขาปารมีอื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวท นางธรณีอัศจรรย์ เสมือนพันอยู่กว้างน้ำนาตี้กว้างต่อกว้างแตกตี้ฟอง นานองนานอเป๋นข้าวตอกดอกไม้มาปู๋จาพระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมารีดม้วยผมอยู่ข้างธาตุจังไรขาดข้างอาสับพ้นดิน พ้นน้ำนาตี้ลงพระพาย ก็ฮับตับเต้าพญามารเอาอาปุนกัว กับยกมือตูนหัวใส่เกล้า ผู้ข้านี้เล่าจื้อว่าลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปานอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊นนะ ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปนแสนอาก็จักบ่มาก๋ายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณีผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กั๋นกาละเนิด เกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานี ในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง โอม ติสสะมังสะ ดับเตียนกาวัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กูเตียนหนีปราบเมืองผี มาอยู่ดาวบ่ฮู้เข็น จิตปราบปราบกิ๋นมาร้อยเอ็ดปราสาท กูก็ปราบได้ไต้ ตื่นฟ้าเดือดหน้าแผ่นดิน เก๊าลินกูก็เป๋นน้ำ เก๊ากลางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วม หัวผีต๋ายป๋ายลิ้นกู ก็เป๋นดาบเตียนกาปราบไต้ฟ้า กูเตี้ยงปากกั๋วสร้าง โอมสหมันโตปังสหาย โอมเปชฌะรามแผ่นดินดำ ไหววาวาดสายต๋าพิฆาตกลับหนีละคนดี ตูไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ผียักษ์หลาย จุ่งหนีปันตังกุมภารยักษ์หลาย อันต้องเตียวพ่ายหื้อหนีไปสหาย ดูกราเจ้าว่าพญา อันว่าภัยตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตรายมาก หื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้า อันเป๋นลูกศิษย์พระพุทธเจ้า จักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย อันหมายมีต้านผู้ฟัง และเจ้าของสถานี จุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า จุคนคน ขอหื้ออยู่สุขสบาย จุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัย อันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า จุคนคน จุ่งมีโจคมีชัย มีโจคมีลาภ หื้อมั่งมีตุ้นเต้า มีเงินมีทอง กั๋นนั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพได้นำอี่ป้ออี่แม่ได้เข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้เรียบร้อยแล้ว เปื้อหื้อเป๋นมงคลตี้หลับตี้นอน เป๋นมงคลตี้อยู่ตี้อาศัย ไล่เสนียดจังไรออกจากบ้านจากจอง ขอหื้อสิ่งดีๆ เข้ามาหาอี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพกู้คู่กู้คนเน่อ ในรายก๋านเจ๊าของวันติ๊ด ศรัทธาญาติโยม ก่อนตี้อาตมาภาพจะได้อู้ได้จ๋า จะได้เอาธรรมมาเตสน์ วันนี้เอาธรรมจื้อว่า กัมมวิบาก พระมหาโมคคัลลานะดับเปลวไฟหม้อนรก โดยต้านเจ้าภาพนั้นก็แม่เสาวลักษณ์ พิวงศ์ ซึ่งอยู่ปู๊น อยู่ชัยปราการ ศรัทธาญาติโยมแม่เสาวลักษณ์เน่อ ตื่นแล้วก้า อนุโมทนากับโยมสมพร รัตนัง ตวย ตี้ได้ส่งยามาหื้อหายตี้ปวดหั้นปวดนี่เนาะ ไอ้นิมิตก็เข้ามาผ่อ โยมแวอัชรา แม่ก๊า ขายของอยู่บนดอย โยมบัวผัน มีป้อ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะได้ประกาศงานบุญงานกุศล ตี้จะมีเกิดขึ้นต๋ามในอำเภอดอยหล่อเฮา ตี้อยู่ในมืออาตมาภาพนี่ก็มีอยู่สองงานด้วยกั๋น ศรัทธาญาติโยม งานแรกนั้นก็คืองานตี้เปิ้นจะสวดอิติปิโสประเพณี 108 ในปี๋ตี้ 15 ของวัดปากตางเจริญ วัดท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ศรัทธาญาติโยม ตรงกับวันตี้ 11 ศรัทธาญาติโยม ตรงกับวันตี้ 11 สวดอิติปิโส 108 ปี๋ตี้ 15 ประจ๋ำปี๋ 2567 งานนี้เวลา 9 โมงเปิ้นก็จะมีก๋านสืบจะต๋า ศรัทธาญาติโยม เจิญอี่ป้ออี่แม่ต้านผู้ฟังตังหลายก็ไปร่วมก๋านร่วมงาน ก็อนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยม แล้วก็งานต่อไปนั้นก็จะเป๋นงานเข้ากามลูกขมูล งานเข้ากามลูกขมูลจัดตี้วัดไร่พัฒนา ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตั้งแต่วันตี้ 16 เถิงวันตี้ 21 เดือนธันวา วัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยต้านเจ้าคณะตำบลเขตตี้ 3 พระครูวิจารณ์ธรรมทัศน์ ต้านเจ้าอาวาสวัดไร่พัฒนาราม เป๋นผู้จัดงาน ศรัทธาญาติโยม เปิ้นก็จะเริ่มเตสน์น้ำเตสน์ธรรมกั๋น ศรัทธาญาติโยม วันตี้ 16 เดือนธันวา พ.ศ. 2567 ต้านพระครูสาธุกิจจดาน เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยหล่อ ศรัทธาญาติโยม จะเป๋นองค์เตสน์เตสนา เจ้าภาพแต่ละคืนนั้นก็วัดวังขำป้อน วัดปากตางสามัคคี วัดม่อนห้วยแก้ว สำนักสงฆ์บวกโป่ง วัดบ้านวังขำป้อม บ้านห้วยโจ้โด บ้านดงป่าหวาย บ้านปากตางสามัคคี บ้านไร่บวกโป่ง บ้านเวียงทอง บ้านหลังม่อน ห้างล้างต่างๆ นานา อันนี้ของวันตี้ 16 ศรัทธาญาติโยมตังหลาย วันตี้ 17 เดือนธันวา คืนวันตี้ 17 เดือนธันวา เข้ากามวัดไร่พัฒนาราม ก็ต้านปลัดภพ สังวโร เลขาเจ้าคณะตำบลยางคาม วัดม่อนปู่อิน สำนักบุญปู่อิน วัดเหล่าเป้า วัดพระธาตุดอยหล่อ วัดสิริมังคลาน สำนักสงฆ์สว่างมงคล มงคลธรรม สอน สำนักสงฆ์ทกมือเนี่ย สำนักสงฆ์ปฏิบัติธรรมเทพสิทาจารย์ บ้านต้าโจก บ้านเหล่าเป้า บ้านดอยหล่อ บ้านสิริมังคลาจารย์ ห้างล้านต่างๆ อันนี้คืนวันตี้ 17 ศรัทธาญาติโยม ใผว่างวันใดก็ไป วันตี้ 18 นั้น ต้านเจ้าคณะตำบลเขต 3 ได้นิมนต์ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคาม วัดใหม่พัฒนา เจ้าภาพตี้ก๋านเตสน์นั้น วัดดอนจื้น วัดสันขยอม วัดหนองหอก วัดปากตางเจริญ วัดมณฑาทิพย์ บ้านดอนจื้น บ้านปากตางเจริญ บ้านเหล่าป๋วย บ้านห้วยทราย บ้านห้วยทัง ห้างล้านต่างๆ นานา อันนี้ตี้จะเป๋นเจ้าภาพในก๋านเตสน์คืนวันตี้ 18 ส่วนคืนวันตี้ 19 ก็อาตมาภาพวัดหนองเหียงนั้นก็จะได้ไปเตสน์จ้วยกั๋น จ้วยกั๋น ศรัทธาญาติโยม มีวัดป่าอัมพวัน วัดฟ้าหลั่ง วัดพระธาตุดอยน้อย วัดปากล้อง บ้านปากล้อง บ้านทกเสือ บ้านสันหิน บ้านดอยน้อย บ้านใหม่พัฒนา บ้านวังทานทอง บ้านไร่บน บ้านไร่สว่างอารมณ์ ห้างล้านต่างๆ คืนวันตี้ 20 ศรัทธา เป๋นคืนสุดท้าย พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เป๋นองค์เตสน์ เจิญปี้น้องศรัทธาญาติโยม ก็มีวัดหนองผักขาว วัดบ่าฮกฟ้า บ้านบ่าฮกฟ้า วัดอรัญญวาส บ้านห้วยปอยง บ้านต้าล้อ วัดมงคล เนี่ย วัดพรหมมงคล วัดบ้านหนองผักขาว และองค์การส่วนบริหารตำบลดอยหล่อ ชมรมผู้ใหญ่บ้านกำนันตำบลดอยหล่อ ห้างล้านต่างๆ ศรัทธาญาติโยม อันนี้ก็เจิญอี่ป้ออี่แม่นั้นไปร่วมทำบุญตักบาตรในงานเข้ากามลูกขมูลวัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ ตั้งแต่วันตี้ 16 เถิงวันตี้ 21 ธันวาคม อันนี้ก็อาตมาภาพก็ประกาศงานบุญงานกุศลหื้อกับครูบาอาจ๋ารย์เน่อ ก็บ่ได้มาคืนใดก็มาคืนเมื่อวาน บ่ได้มาเมื่อวานก็มาเมื่อเจ๊า ศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม อาตมาภาพก็ได้อู้ได้จ๋ากับอี่ป้ออี่แม่แล้วโด เวลาก็จะใก้ตี 5 นะ ตื่นได้แล้วก้า ศรัทธาญาติโยม ป้าติ๋มแสนเปง ไอ้น้อยหนานทหารเก่า ศรัทธาญาติโยม สิ่งตี้เฮาจะต้องฮักษาหื้อดี วันนี้อาตมาภาพจะได้นำกำสอนของครูบาอาจ๋ารย์ของพุทธศาสนาของเฮานั้น ได้มาอู้มาจ๋า ได้มาบอก จะบ่ว่าอาตมาภาพมาสั่งมาสอนเน่อ ศรัทธาญาติโยม เพียงแต่อาตมาภาพมาบอก หื้ออี่ป้ออี่แม่ จะนำไปปฏิบัติ ก็ต๋ามใจ๋ศรัทธาญาติโยม ก็อู้จ๋าหื้อศรัทธาญาติโยมเนาะ เพราะว่าทุกคนนั้นต้องทำหน้าตี้ของใผของมัน หื้อไปเถิงตี้ตี้สุด ศรัทธาญาติโยม ก๋านทำหน้าตี้นี่ก็เป๋นสิ่งตี้ดีนะ ศรัทธาญาติโยม อาตมาภาพก็ทำหน้าตี้ของอาตมาภาพตี้จะมาเผยแผ่ มาบอกมากล่าว มาเตือนสติซึ่งกั๋นและกั๋น ครูบาอาจ๋ารย์ว่าถ้ามีคนมาเตือนสติเนี่ย ศรัทธาญาติโยม มันจะเป๋นสิ่งมงคลนะ ศรัทธาญาติโยม เป๋นสิ่งมงคล นับว่าอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ฟังอาตมาภาพฟังแล้ว โอ้ ศรัทธาญาติโยม บางคนเปิ้นก็นำไปประพฤติปฏิบัติก็ได้ดีแต๊ ศรัทธาญาติโยม สี่อย่างตี้อี่ป้ออี่แม่ต้องฮักษาหื้อดีนะ ศรัทธาญาติโยม มีสี่อย่าง อันนี้อาตมาภาพได้ไปฟังเตสน์หลวงป้อต้านเจ้าคณะอำเภอหางดงมา สี่อย่างตี้ต้องฮักษาหื้อดี นึ่ง สามีภรรยาตี้ดี สอง เงินทองตี้มี สาม เปื้อนตี้ดี สี่ สุขภาพตี้ดี สี่อย่างตี้เฮาต้องฮักษาหื้อดีนะ ศรัทธาญาติโยม สามีภรรยาตี้ดี หรือว่าผัวเมียตี้ดีอะ ศรัทธาญาติโยม ก็ใก้ๆ กั๋นน่ะ เฮาอยู่ตวยกั๋น สามีหรือว่าผัวตี้ดี เมียตี้ดี ใผมีเมียตี้ดี มีผัวตี้ดีเนี่ย ศรัทธาญาติโยม โอ้ เป๋นมงคลละ ศรัทธาญาติโยม ผัวก็เป๋นมีธรรมะ เมียก็มีธรรมะ ผัวก็มีศีล เมียก็มีศีลเนี่ย ลูกก็จะต้องมีศีล มันก็จะต้องดีนะ ศรัทธาญาติโยม มันก็ต้องดีต่อกั๋น มันก็ต้องดีนะ ศรัทธาญาติโยม ครอบครัวก็จะอบอุ่น เพราะว่าต่างคนก็มีศีลมีธรรม เมียก็มีศีลมีธรรม ผัวก็มีศีลมีธรรม ลูกก็มีศีลมีธรรม ย่อมเจริญรุ่งเรือง เพราะฉะนั้น เฮานั้นจะต้องหันเหมาสิ่งตี้ดี ตี้สิ่งสี่อย่างตี้เฮาต้องฮักษา คือสามีภรรยาตี้ดี สอง เงินทองตี้มีอยู่ ศรัทธาญาติโยม เงินทองตี้มีอยู่เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาศรัทธาต้านผู้ฟังตังหลาย เงินทองตี้มีอยู่นี่นะ เฮาต้องหา ต้องฮักษามาหื้อดี เงินทองเฮาหามาหื้อเฮาบ่ออกเอ๊ะ ศรัทธาญาติโยม โอ้ ถ้ามันมีแล้วมันเดือดร้อน ตางพระพุทธศาสนาสอนไว้ว่า ทรัพย์สมบัติตี้เฮาหามาได้นั้น หื้อแบ่งไว้ หื้อเก็บไว้หื้อดี เป๋นสี่ห้าส่วนตวยกั๋น ศรัทธาญาติโยม เงินทองตี้หา เงินทองตี้มีแล้วต้องฮักษาไว้หื้อดี นึ่ง หื้อเฮาเอาไปใจ๊หนี้ สอง หื้อเฮาเอาไปหื้อเขากู้ สาม เอาไปขว้างลงเหว สี่ เอาไปฝังไว้ในดิน ห้า เก็บไว้ใจ๊จ่ายในความจ๋ำเป๋น ห้าอย่าง ศรัทธาญาติโยม เงินทองตี้เฮาหามาเนี่ย ตี้มันมีแล้ว เฮาต้องฮักษาไว้ดี ตางพระพุทธศาสนาสอนเฮาว่า แบ่งทรัพย์ แบ่งเงิน แบ่งทองไว้อยู่ห้าส่วนตวยกั๋น เอาไปไว้ เอาไปใจ๊หนี้ บ่ใจ้หนี้ตี้อี่ป้ออี่แม่ไปกู้หนี้เงินสิน เงิน ธ.ก.ส. เงินล้าน บ่ใจ้นะ ศรัทธาญาติโยม เอาไปใจ๊หนี้ตี้นี้ตี้ในพระพุทธศาสนา คือเอาไปเลี้ยงป้อเลี้ยงแม่ เอาไปเลี้ยงป้อเลี้ยงแม่ หรือผู้มีพระคุณของตน เดี๋ยวเอาไปใจ๊หนี้ คือว่าคนเหล่านี้ บุคคลเหล่านี้น่ะ ได้เลี้ยงดูเฮามา ศรัทธาญาติโยม อย่างอาตมาภาพก็มีป้อมีแม่ ตี้เลี้ยงดูอาตมาภาพ ก็มีครูบาอาจ๋ารย์ตี้เปิ้นได้สั่งได้สอนอาตมาภาพ อาตมาภาพจะต้องทำหื้อเปิ้น ศรัทธาญาติโยม แม้นว่าเปิ้นได้จากเฮาไปแล้ว เปิ้นจากแต่ตั๋ว แต่ความฮู้สึกตี้ดีๆ นะ ยังมีในจิต มีในใจ๋ของอาตมาภาพ อาตมาภาพก็ต้องทำบุญสุนตานหื้อเปิ้น ศรัทธาญาติโยม อย่างอาตมาภาพจะได้ขยายเขตประตู๋วัดเนี่ย ศรัทธาญาติโยม อาตมาภาพจะทำบุญสามคืนก่อน เอาธรรมมาเตสน์หื้อเปิ้น เปิ้นต๋ายไปแล้ว ตี้เปิ้นเกยแป๋งประตู๋หื้ออาตมาภาพสมัยก่อน เปิ้นต๋ายไป เปิ้นจะเสี้ยงละ ศรัทธาญาติโยม อาตมาภาพก็จะทำบุญสุนตาน นิมนต์ครูบาอาจ๋ารย์น่ะ คืนละห้าต๋น ห้าต๋น มาถอนแล้วก็เตสน์ธรรมหื้อเปิ้น สวดมนต์ อุทิศบุญกุศลหื้อเขา ตี้เปิ้นได้ทำไว้หื้ออาตมาภาพ สมัยก่อนนี่มันกว้าง ว่ากว้างละ สมัยนี้รถมันนัก ศรัทธาญาติโยม เข้าประตู๋วัดก็ยาก ก็เลยจะเป๋นต้องขยายเขตวัด เขตประตู๋วัดออก บ่ใจ้เขตวัดนะ ขยายประตู๋ออก เนี่ย ศรัทธาญาติโยม ก็คือทุกคนนั้นจะต้องมีผู้มีพระคุณกั๋นกู้คู่กู้คน ข้อตี้สอง พุทธศาสนาสอนว่า เอาหื้อเขากู้ ก็คือหยัง ศรัทธาญาติโยม บ่ใจ้เอาไปออกเงินล้านนะ ใจ๊หนี้เงินล้าน บ่ใจ้หนี้ ใจ๊หนี้ ธ.ก.ส. ออกดอก บ่ใจ้ ก็หื้อเอาไปเลี้ยงลูกเลี้ยงหลาน หรือว่าเฮาตี้เฮาส่งลูกส่งหลานฮ่ำเฮียน เฮาเอาไปหื้อเขากู้ ก็คือเอาหื้อลูกหื้อหลานไปฮ่ำไปเฮียน ส่งลูกฮ่ำลูกเฮียน ออกก้าเทอม ออกก้าหอ เอี้ยกั๋นเนาะ ศรัทธาญาติโยม ยุคปัจจุบันนี่เนาะ สาม เอาไปขว้างลงเหว บ่ใจ้ว่าหื้อศรัทธาเอาไปขว้างลงเหว ลงน้ำบ่อ บ่ใจ้ คือเอาไปเลี้ยงปากเลี้ยงท้องของตั๋วเอง และคนในครอบครัว เพราะว่าทุกคนจะต้องกิ๋น จะต้องใจ๊ เฮาก็ต้องดูแลซึ่งกั๋นและกั๋น สาม เอาไปฝังดินไว้ บ่ใจ้ว่าเอาไปฝัง เอาขุดฝังไว้ ก็คือเอาไปทำบุญทำทานในศาสนา ไปสร้างบุญสร้างกุศล เอาไว้กิ๋นในภายภาคหน้า ศรัทธาญาติโยม สี่ อย่าฝังไว้ในดิน ห้า เก็บไว้ใจ๊จ่ายในคราวจะเป๋น ก็คือ เช่น หาความเจ็บป่วยเป๋นต้น ศรัทธาญาติโยม อันเนี้ย ตี้อาตมาภาพว่า เงินทองตี้มีแล้วต้องฮักษาหื้อดี ตางพระพุทธศาสนาสอนว่า เงินทองทรัพย์สินสมบัติตี้เฮาหามาแบ่งเป๋นส่วนเป๋นส่วนดังนี้ เอาไปใจ๊หนี้ นึ่ง เอาไปหื้อเขากู้ สอง เอาไปทิ้งลงเหว สาม เอาไปฝังในดิน สี่ เก็บไว้ใจ๊จ่ายในความจะเป๋น เป๋นข้อตี้ห้า ศรัทธาญาติโยม สาม เปื้อนตี้ดี ศรัทธาญาติโยม ทุกคนเกิดมาแล้วมีเปื้อนตี้ดี อาตมาภาพก็มีครูบาอาจ๋ารย์เป๋นเปื้อนสหามิกตี้ดี ได้บอกได้กล่าวเฮา บางครั้งเฮาอาจจะเดินเผลอผลาไปพ่องเนี่ย เปิ้นก็จะบอกจะกล่าวหื้อ ศรัทธาญาติโยม อย่างต้านอาตมาภาพก็มีต้านพระครูอภิวัฒนวิกรมเนี่ย แม้นว่าเปิ้นจะเป๋นตุ๊เจ้าหนุ่ม ศรัทธาญาติโยม แต่เปิ้นแก่ความฮู้ แก่ประสบก๋ารณ์ อย่างอาตมาภาพเป๋นตุ๊เจ้าเฒ่าบ่ดายนะ ศรัทธาญาติโยม เฒ่าเฝ้าวัดเนี่ย เฒ่าเฝ้าบ้านเฝ้าเมืองเนี่ย ศรัทธาญาติโยม เฮาก็ต้องเอาละอ่อนเนี่ย ศรัทธาญาติโยม ผ่อเปิ้น อนุโมทนากับโยมแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่ โยมแม่พิสมัย ศรีเทพธำรง ฟังอยู่เน่อ เนี่ย แม่ติดต๋ามชมฟังต้านพระครูอยู่ อยู่ลำปาง สาธุเน่อ ปี้น้องลำปาง เนี่ย มีเปื้อนตี้ดี สี่ อันสุดท้าย ศรัทธาญาติโยม สุขภาพตี้ดี ร่างก๋ายเฮาถ้ามันดีนะ ศรัทธาญาติโยม โอ้ย อยู่ไหนก็ตึงม่วน อย่างอาตมาภาพ 2-3 วันตี้ได้ฮับยุบฮับยาตี้ศรัทธาญาติโยมเอาหื้อละ โอ้ เหมือนกับโล่งเลย ศรัทธาญาติโยม วังนั้น ติ๊ดๆ ก่อน 2 ติ๊ดเนี่ยนักแก่เน่อ ศรัทธาญาติโยม ก็อนุโมทนากับศรัทธาญาติโยมตี้เปิ้นเอามาฝากเนาะ เอาละ ศรัทธาญาติโยม ตี 5 แล้วเน่อ ตี 5 แล้วเน่อ อ้าว ตี 5 อาตมาภาพจะเตสน์ธรรม วันนี้เป๋นวันศีลนะ ตื่นๆ ได้แล้วเน่อ เป๋นวันศีลเน่อ เอ้า บ่เปิดสายเต๊อะเน่อ ใผห้ามโทรเด็ดขาด ศรัทธาญาติโยม ศรัทธาผู้ฟังอาตมาภาพนี่ฮู้กำกู้คนนะ โอ้ บ่หื้อโทรก็ตึงบ่โทร ถ้าอาตมาบอกว่าโทร ก็จะบอกเบอร์โทรเน่อ ต่อนี้ศรัทธาญาติโยม อาตมาภาพจะได้เอาธรรมมรดกธรรมเมือง จื้อว่า กรรมวิบาก พระมหาโมคคัลละดับไฟเปลวไฟนรก ศรัทธาญาติโยม เรื่องกรรมเนี่ย คนเฮาเกิดมาใจ๊กรรมกั๋นกู้คู่กู้คน จะเป๋นกรรมดีกรรมบ่ดีก็แล้วแต่บุคคลนั้นตี้จะได้ไปทำมา ศรัทธาญาติโยมเนาะ ตี้เขาได้ทำมา และกรรมใผกรรมมัน ศรัทธาญาติโยมเนาะ กรรมวิบากนั้นคนเฮาเนี่ยจะมีกั๋นกู้คน ในธรรมเปิ้นจะว่าจาใดนั้น อาตมาภาพก็เจิญอี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพ จงได้สดับฮับฟังแล้ว อาตมาภาพก็จะได้มาว่า ธรรมนี้มีรุ่นว่าจาใดพ่องเนาะ เอาละเน่อ ศรัทธาญาติโยม สมควรแก่เวลาแล้วเน่อ สมควรแก่เวลาละ ตี 5 แล้วนะ ตี 5 แล้วเน่อ เอา คืนแล้วเน่อ ไหว้ธรรมเน่อ ธรรมเรื่องนี้ก็เจ้าภาพนั้นก็แม่เสาวลักษณ์ พิวงศ์ อยู่ปุ้นชัยปราการเป๋นเจ้าภาพ ขออนุโมทนาเน่อแม่เสาวลักษณ์เน่อ เอาไหว้ธรรมเน่อแม่เน่อ โดยอานิสงส์แห่งพระธรรมเตสนานี้ ขอหื้อแม่มีสุขภาพสมบูรณ์ อย่าได้เจ็บ อย่าได้ป่วย อย่าได้ไข้เน่อ หื้ออยู่ดีมีชัยกั๋นกู้คู่กู้คน พร้อมกับต้านผู้ฟังเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนาวัตตะติโลโกเต สาธะโว อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นติโลกาจารย์สำราญนะ ยังจอดอยู่ในอารามยอดจื้อว่าเจตวันอาราม ก็มาปรารภยังจาดกงาม หื้อเป๋นเหตุจึงประเทศเตสนายังคาถาอันนี้ อันจักกล่าวจี๊ยาวไป ยะถา เมื่อนั้นดังอันตถา ในกาลยามเล่า พระพุทธเจ้าสัตถา เมื่ออยู่ในธรรมกาสดานั้นเล่า มาอาเถิญเจ้าโมคคัลลา ตังภิกขุสังฆะมวลหมู่ มาพร้อมอยู่ฟังธรรม พระองค์คำต๋นยอดโยชน์ ก็เตสนาโปรดสอนปัน กล่าวเถิงสวรรค์จั๊นฟ้ามรดก โอกาอบาย เถิงคนญิงจายโลกใต้ ว่าใผตี้สร้างกรรมไว้สันใด กรรมจักตอบสาย หื้อได้ฮ้ายและดีกั๋น กะดีกะหยาบ กระตำบาปจังไรกั๋น กะลาพรากต๋ายจากเมืองคน ย่อมเอาต๋นไปไหม้ในลุ่มใต้อเวจี กั๋นสร้างกรรมบ่ดีบ่ขาด มีศีลสะอาดฮักษา กั๋นมรณะบ่อยนางจากโลกกว้าง บุญจักบันดลไปเกิดห้องฟ้าเลิศนิรพาน กั๋นพระจินปานต๋นผ่องแผ้ว เตสนาธรรมแล้วสุดปาย ภิกขุหลายมวลหมู่ต่างสาธุอยู่ยินดี ตี้นั้นต๋นบุญมีพระโมคคัลลานะเถรเจ้า ก็มาถามพระปิ่นเกล้าสัตถา อันว่า ภันเต ภะคะวา ข้าแด่พุทธเจ้า ข้านี้เล่าสงสัยว่ามรณะโลก มรณะโอไก่บ่ได้ ข้าก็บ่เกยได้หัน จะกว้างกี่ปันกี่โยชน์ เพศมีกี่โกฏ ใค่ฮู้เท่าตะลงวิบากสันใด ขอข้าไปผ่อเล็งผัว ขอแจ้งต่อกิริยา ขอพระบุญมาต๋นองอาจได้ปงวาง หื้อเป๋นตางแก่ผู้ข้าได้ไปผ่อมรดกกาอบายแด่เต๊อะ ตี้นั้นสัพพัญญูต๋นพระพุทธเจ้ายอดสัตถาพิจารณาแล้วก็มาเป๋นอันตี้กองดี ก็ใค่ว่าตี้กล่าวต้อยอนุญาตป่าป่อยวางไปตี้นั้นนา ต๋นพระสินใจ๋ใหญ่บุญใหญ่ฤทธิ์ใจ๋สามาน ก็ยกมือสั่นก้มกราบไหว้พระเจ้าแปดสามองค์ ค่อยคดต๋นละพรากออกจากคันธกุฏิ อัฐบริขารมีครบค่อยก็เปียดไว้ใบบ่จา แล้วก็สยองสองสานขึ้นไปบนไปลวงอากาศ ข้ามตองตาดปูป่า ข้ามดงนาเถื่อนกอง ประเทศต้องหิมพานต์ เถิงจักรวาลขอบเก้าโลกาเมืองคน ก็เอาต๋นลงสู่ตี้อยู่อบาย อันสัตว์นรกตังหลาย อบายย้อนเปลวไฟมรดกใหญ่เป่าดล มหาโมคคัลลาต๋น ต๋นองอาจบ่ละขาด บุญคุณา ได้โปรดสัตตามวลหมู่ อันตะลงตุ๊กข์อยู่อบาย ก็ปันไปบ่จ๊า สวดมนต์เป๋นกา สวดมนต์เป๋นคาถากา บัดเดี่ยวดับไปเปลวไฟ หมดตะตก อันจักยกฝูงเปรตจากเขตเมืองเกกิโล เตโล โมคคัลลาโน นาราคะตัง โลกาภุมติ ทิสวา อัคคิปติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อิสาวาสุ กันว่าเปลวไฟหมดตะตก ดับมอดพระต๋นยอดสินใส ก็เข้าไปสู่ห้องโขงเขตตองนรกกว้าง อันสัตว์อยู่สร้างไม้หมาดเลือดย้อย หยาดแดงแปงหอก ดาบเตียงแสบต๊อง พดเถิงสันหลัง พ่องก็มาค้างอดเดือดก๋านอดอดอัดเอา พ่องก็ไม่ตะโดนตั๋ว เป๋นคนหัวเป๋นวอกนักนา เยือกหน้าเลี้ยวอย่างเลี้ยวติวต๋า แล้วก็เตียวหลังกง พ่องก็มีตั๋วดักมา หน้านั้นก็เป๋นหมูหมาเป๋นต้น ก็มีเป๋นไก่ก็มี นั้นก็เป๋นคน พ่องก็มีต๋นตั๋วดุลากดังคางคกหนังลาย พ่องตั๋วนั้นเป๋นควาย แต่เล้าหัวเป๋นเต่า หลังกงก็มีเนื้อตั๋วพังลาย เลือดย้อยหยาดเป๋นสาย มีหมู่หนอนยะหยาบกิ๋นเหม็นสาบปันปี สัตว์นรกมีหนุ่มเดา อันปะเจ้ามาไกลก็ปากั๋นนะ เข้าไปไหว้อันจุดี แล้วไขว่าตี๋กล่าวตอย มีบ่น้อยหลายประก๋าน ว่าข้าแด่พระตรงยันต๋นวิเศษ มารอดเขตอบาย ขอพระบุญปายยศโยชน์ ได้โปรดกุณาได้นำมา ปาหมู่ผีเปรตป๊นจากเขตอเวจีแด่เต๊อะ ตี้นั้นพระมหาโมคคัลลา กันว่าพวกผีเปรตตังหลายก็มาวอนไหว้กราบไหว้ เข้าไปไหว้ถามดูว่าจูหมู่สูต้านตังหลาย ตกอยู่ในเขตอบาย สั่งกำสั่งหมายตอบใจ๋ จึงได้ตอบลาตกลายเครื่องขี่ พวกผีเปรตตังหลายก็มีหนุ่มเฒ่า ก็มาเล่าตั้งแต่เก่าสุดปายแก่คนตังหลาย ว่าผู้ข้าตังหลายจาติก่อนเกิดเป๋นคนอยู่ในเมืองคน ใจ๋ตาโดนจะต่อยฆ่าสัตว์ใหญ่น้อยนานา ย้อยนานา ลักของคนอื่นมากิ๋น พ่องก็ต่อยไล่มัวดำ ปองเงินคำบัตรบาง โลภเอาต๋าจ้างแดนนา โลภเอาตี้วัดตี้วาตี้พระธาตุของสงฆ์ ปงเขตแดนป่าจ๊าศาสนา โลภเอาตี้สถานเสื้อบาน โลภเอาตี้ควันและหนองเป๋นของนะหมู่รอง ห้องน้ำอยู่ตมเอาบาปบ่เบา แต่ใส่ตั้งเตียวต๋ายเป๋นอุ่นตาง โลภเอามาบอดยานเป๋นเขตบ้านของตั๋วเก่า สะพานขัวเตียวต๋ายเผาบ่ไหววอดวายเยียะไหม้บอดแต่เล่า ลักของพระเจ้าไปขายของพระสงฆ์หลายบอดได้ ลักเอาไปแล้วนำหนีตั้งของเจดีย์พระธาตุหมู่อาวาสของสงฆ์ ได้เลิงเลิงตั้งถอยบ่ใฝ่ห้วยตั้งต๋ามบาปกรรมหยาบหลาย ต๋ายตอบใส่ละวีกั๋นนะ ผู้ข้าต๋ายหนีมวยมางจากโลกกว้างเมืองคน บาปกรรมต๋นสร้างไว้ก็ปากั๋นตกอยู่ตี้นี่แหละนา ตุ๊กข์หลายเอาไม้บ่เว้นคืนไว้ ขอพัทรงต๋ามต๋น บุญใหญ่กว้างได้จ้วยผู้ข้าตังหลาย ป๊นจากตางตุ๊กข์ตางยากทรมานนี้เต๊อะ ตี้นั้นพระมหาโมคคัลลาเถรเจ้ากั๋นหันพวกผีเปรตหนุ่มเฒ่า มาไหว้สาแม่นว่าสงฆ์กั๋น แต่สายก็จ้วยบ่ได้ เป๋นหมายก็รีบไพพัน บ่จาเข้าสู่นรกกาถัดไป เปรตอยู่ในไหลหลาก ได้ตรงวิบากเกื้องกา พวกผีเปรตนานา ฝูงนี้ต่างเข้ามาจี้ จักขาย ว่าน้ำแปะไฟ ไฟก็แปะน้ำ บ่ขาดพราหมณ์ยามไหว้ พระตารงต๋ามต๋น องอาจบ่ละขาด กุณาอันกับต๋าเป่งปอย ได้ยินกับหู คะนิงอยู่ทัดที ว่าเพศหมู่นี้ประหลาดแต๊นา มันโอกาสขีดยา ข้าบ่เกยฟัง แต่สายกั๋นจักไปจะต๋าม หื้อความงามตี้แจ้ง จึงได้แอ่งความสงสัย คะนิงเมี้ยนจอด กะเตียวสอดไปหา แล้วกะต๋ามพวกผีเปรตนานา มวลหมู่ว่าสู่สั่งยังมากล่าวอุสัตนี ว่าน้ำแปะไฟ ไฟก็มาแปะน้ำ ตารงทุกข์ลำนาสันได้จาด นั้นเล่าจุ่งบอกเล่า ต๋ามมีพวกผีเปรตตังหลาย มวลหมู่อันตารงทุกข์อยู่ใน ตี้หั้นเครื่องขี่กั๋นว่าต้านมหาเถรผู้ใหญ่มาไกลจะถาม ย้อนใค่ฮู้ความเงื่อนเก่า ก็ตอบเล่ากำไป ข้าแด่นั้นนั้นได้จาติก่อน ผู้ข้าอยู่ในเมืองคนนา อยู่ในเมืองคนได้กระตำต๋นหยาบจ๊า ได้แจ้งด่าธรรมชาติ เป๋นกรรมประมาทจังไร คือตูข้านั้นได้ด่าไฟด่าน้ำ เป๋นบาปลำเจ๊น ฤดูฮ้อนก็มารอด แดดก็มาออกเผาผลาญ หรือว่ามีคนใก้ก๋ายจิเตียนทาบทูบไตต๋ามวัดในใหญ่อาราม ก็มาต๋าแจ้งปอยเป๋นกำถอยปะลากั๋น ฝนตกมาค่อย ฝนก็ย้อยเป๋นสาย น้ำก็มานองไหล จุแอ่งก็ปากั๋นแจ้งด่าฟ้าฝน แจ้งด่าเตวดา ด่าเตวบุตรต๋นมามวลนาหมู่ตังอินทร์พรหมอยู่เบื้องบน ว่าสั่งหื้อฝนตกลำเจ๊น น้ำก็นองไหล เป๋นสันใดนั้นเล่า กิ๋นข้าวเน่าเสียดาย ย้อนว่าผู้ข้าตังหลาย พวกหมู่เปรตกั๋นนาเขาอยู่ในเขตเมืองคน ได้ด่าฝนและนา เสวยตุ๊กข์หลายแล บ่เว้นแว่คืนวัน จึงปากั๋นโอกาสบ่ได้ขาด ยามใดว่าน้ำแปะไฟ ไฟก็แปะน้ำ บ่ขาดพร่ำนากำกั๋น บ่ไขกำดังอี้ บาปก่อนกี้สั่งไว้ จักปาได้เครื่องขี่ไขว่าตี้ว่าน้ำแปะไฟ ยามใดจักมีไฟเอาไหม้ ก็ไฟนรกไหม้บ่เตียวกั๋น จะเตียวกั๋นแล้วไฟนี้แปะน้ำบ่ตันล้ำสามกำ จักมีฝนย้อยบาดบ่เว้นขาดยามใด น้ำจักไหลนองใหญ่ท่วมเสี้ยงไขว่ อเวจีกั๋นต๋ายหนีมวยมางต๋ายแล้วกลับคืนมา ตุ๊กข์เวทนาบ่อดแถมตึกโกรธยาวนานนา ขอพระตรงญาณต๋นองอาจบ่ละขาด กุณาได้เมตต๋าหมู่ผีเปรต ตึงได้ป๊นจากเขตอบายแด่เต๊อะ ตี้นั้นพระมหาโมคคัลลาเถรเจ้า กันว่าพวกผีเปรตหนุ่มเฒ่าได้ไขปัน ก็มากัดเน่งอ่านหมู่สัตว์สงสารตังหลาย มีปะปะกรรมต่างๆ นานา ปะเป๋นเหตุเป๋นดังผีเปรตนิสัย สร้างบาปไว้กับต๋นกับตั๋ว แต่อยู่เมืองคนโลกา มาตกนรกใหญ่ก้า อเวจีวิบากมีลับล้น จักหลวดป๊นอย่าไป มหาโมคคัลลานะยอดซอย กึ๊ดกะกอยและกะละภาคออกจากอบาย พระบุญไปต๋นป่องแผ้ว ป๊นจากนรกแล้วนั้น สอดไฟนรกโหดแดงเสียว ก็ลุกเป๋นเปลวดังเก่า หื้อสัตว์นรกเอาอบาย ส่วนโมคคัลลา ต๋นบุญใหญ่ติดใจ๋สะมัน ก็สยองสยานบ่จา ขึ้นสู่ฟ้าบัดเดียว รีบเตียวว่าว่องเข้าไปสู่ห้องมงคลนะ รีบเร็ววนไปสู่ยังตี้อยู่วิหารต๋น แล้วก็นมัสก๋านไหว้พระพุทธเจ้ายอดหมู่ตี้ ก็มีอั้นแลนา มูลศรัทธา ต้าน ตังหลายผู้ฟังมรดกธรรมวันอาทิตย์ อันฟังอยู่ฟังธรรมได้จะดำได้จะจ๋ำตั้งแต่ต้นตี้สืบสอนเถิงป๋าย นิยายธรรมกล่าวแจ้งว่ากรรมวิบากนี้ใผสร้างบาปก็บ่อ้าง นิกายย่อมติดต๋ามต๋นนะ จ่องกองได้ตกห้องเครื่องกี่กั๋นต๋ายหนีละภาคจักออกตะรงวิบากตะโดนต๋ามกรรมต๋นได้สร้าง บ่อาจอ้างเป๋นหมาย ขอปี้น้องศรัทธาต้านผู้ฟังหนุ่มเฒ่ากั๋นเฮา นี่เล่าตั้งแต่ตาตังตังดี เหล็กนี้นี่ตังบาป เอาต๋นหาบตังบุญ บุญจักหนุนเตื่อมกำล่วงล้ำภัยมาร ได้เจยบานจื้นจอย ดังใฝ่ฮอยผาถนา เกินกาละภาคต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิด ได้ปองประเสริฐเมืองสวรรค์ รีบไปปันไปรอดเวียงแก้วยอดนิรปาน ดับไปบานย้อยใหญ่มากใฝ่ เจยบานขอยิ่งใจ๋ ตังหลายมวลหมู่ตี้ฟังธรรมในรายก๋านมรดกธรรมวันอาทิตย์ ตี้ฟังป๊นหื้อป๊นจากตางดำ เอาหมายเจ็บป่วยกาย อย่าได้มาก๋านเคราะห์ตั๋วหานกาดกอย จื้นจอยตี้ข้าหมู่ต้านตังหลาย ผาถนาใค่ได้อันใดก็หื้อไปอันนั้น บ่หนีไก๋จากต๋าม ขอหื้อสมกู้อันอันนา ยิ่งใจ๋หนุ่มเฒ่าเด็ดเต๊อะ นิติตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุกรรมาวิบาก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้นำมรดกธรรมกำเมือง จื้อว่า ธรรมกรรมวิบาก มหาโมกขณะดับไฟเปลวไฟโมทนาหก อนุโมทนากับโยมเฟื่องฟ้า โยมแมงปอปีกบางตี้อยู่ปทุมธานีได้เข้ามาผ่อ นำธรรมกำสอนตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นได้สอนหื้อเฮานั้น ศรัทธาญาติโยม เปิ้นว่ากรรมนั้นเนี่ย ศรัทธาในธรรมว่ามีอยู่สามอย่างด้วยกั๋น นึ่ง กายกรรม วจีกรรม มโนกรรม กรรมตี้คนเฮาหนีบ่ป๊น เฮาหนีอย่างหนีได้นะ ศรัทธาญาติโยม หนีหนี้เงินล้าน หนีเงินแสน หนีเงินปัน ตี้เฮายืมเปิ้น เฮาสามารถเฮาหนีได้ แต่เฮาหนีกรรมบ่ป๊นนะ ศรัทธาญาติโยม ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภะวิสสามิ เราทำกรรมใดไว้จะเป็นบุญหรือว่าจะเป็นบาป เราจะเป็นทายาท คือจะต้องได้รับผลของกรรมนั้นไป กรรมนั้นก็จะต้องติดต๋ามตั๋วไป อย่างตี้อาตมาภาพได้อ้างอิงมา ศรัทธาญาติโยม กรรมสาม กายกรรม วจีกรรม มโนกรรม กรรมเหล่านี้เฮาหนีบ่ป๊น แต่เฮาก็ต้องหลีกหื้อได้ ศรัทธาญาติโยม เปื้อมันจะบ่ติดเนื้อติดตั๋วเฮาไปในวัยภายข้างหน้า เฮาหนีตั๋วนี้ป๊น เฮาก็จะบ่ป๊นในภายภาคหน้า เมื่อเฮาต๋ายจากโลกจากเมืองคนไป เฮาก็ต้องไปใจ๊กรรมเก่าของเฮา เนี่ยหมู่เฮาต้านตังหลาย อย่างเปิ้นบอกว่าคนตี้จะหนีกรรมหนีเวรได้ต้องรักษาคุณงามความดีเดิมไว้หื้อได้นัก คนเฮาเกิดมาแล้วจะต้องมีความดีของเฮา เฮาก็ต้องฮักษาความดีของไว้หื้อนักจ๋นได้ จะบ่หื้อกรรมบ่ดีนั้นเข้ามาเติมได้ ศรัทธาญาติโยม สอง ทำในสิ่งที่มีคุณงามความดีใหม่เพิ่มขึ้น เฮามีกรรมดีแล้วเฮาก็ทำใหม่เพิ่มขึ้น เพิ่มขึ้น เติมขึ้น เติมเพิ่มขึ้น ศรัทธาญาติโยม เนี่ย ทำแล้ว ถ้าเฮามีกรรมดีอยู่กับตั๋วเฮานักๆ เนี่ย ศรัทธา เฮาก็จะเกิดหิริโอตตัปปะ คือความเกรงกั๋ว เกรงกั๋วตี้เฮาจะบ่กั๋วแล้ว เฮากั๋วแล้ว เฮาบ่ทำแล้ว ทำหื้อเฮาเกิดขันติ ทำหื้อจิตใจ๋เฮาผ่องแผ้ว ทำหื้อเฮาเกิดเป๋นคนตี้น่าฮัก น่าอินดู ทำหื้อเฮาได้เกิดเป๋นมนุษย์เตวดา จ้วยเหลือได้กู้อย่าง ถ้าเฮาตุ๊กข์ตุ๊กข์ยาก จะมีคนมาจ้วย ก็แบบคนก็เตวบุเตวดามาจ้วย ถ้ามีกรรมดีเฮาจ้วยแล้ว เนี่ย ศรัทธาญาติโยม ทำหื้อเฮาเนี่ยเป๋นคนน่าคบน่าหาเป๋นต้น นะ เปิ้นก็จะบอกว่าอย่างอี้ เพราะฉะนั้นน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ถ้าเฮาเก็บไว้ในจิตในใจ๋เฮา บุญนั้นมันจะก๊ำจูอุดหนุนเฮา เป๋นเกราะแก้วไขคำมาปกอำสำภัยสายังตนตั๋วเฮาเนี่ย ศรัทธาญาติโยม หื้อคลาดแคล้วและปลอดภัยทุกสิ่งทุกอย่าง เฮาจะเป๋นป้อก๊า เฮาจะเป๋นแม่ก๊า มันก็ค้าขายได้คล่องสะดวก ศรัทธาญาติโยม ในธรรมนี้เปิ้นก็บอกว่ามีพระมหาโมคคัลลานะ ผู้เป๋นสาวกพระพุทธเจ้า ศรัทธาญาติโยม อยู่มาวันนึ่ง ต้านมหาโมคคัลลานะองค์เนี่ย ซึ่งเป๋นผู้ตี้มีฤทธิ์มีเดชเนี่ย ศรัทธาญาติโยม เข้าไปกราบพระพุทธเจ้าเฮา ไปขออนุญาตพระพุทธเจ้าเฮาว่า โอ้ ต้านพระพุทธเจ้า บ่าเดี่ยวนี้นะ คนเฮาก็ต๋ายไปขนาด คนนั้นก็ต๋ายไป ต๋ายไป บ่าเดี่ยวใค่ฮู้ว่า เมืองนรกเนี่ยมันจะกว้างกี่วา กี่ศอก กี่โยชน์ ข้าเจ้าเนี่ยจะเข้าไปผ่อได้ก่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็อนุญาตโป่งปาน ศรัทธาญาติโยม ต้านมหาโมคคัลลานะกราบพระพุทธเจ้าเฮาเนี่ยสามกำ แล้วก็ก้วยคดไคล้ออกจากกุฏิศาลาตี้หั้น แล้วก็สยองสงสารขึ้นไป เหาะขึ้นไป ศรัทธาญาติโยม พระมหาโมคคัลลานะเหาะขึ้นไป พดไปเมืองมรดกปู้น ศรัทธาญาติโยม พดไปเมืองนรกไปหัน โอ้ หันหมู่สัตว์นรกได้ฮับตุ๊กข์เวทนา ศรัทธาญาติโยมตังหลาย ไฟนรกนี่มันฮ้อน แต่พระมหาโมคคัลลานะเองก็ได้ดับด้วยคาถา ศรัทธาญาติโยม ดับด้วยคาถา คาถาดับไฟเปลวเนี่ย ศรัทธาญาติโยม เขาว่าตี้ดับไฟความฮ้อนตี้โดนไฟน้ำลวก ใช้คาถาเนี่ยกั๋นเนาะ ศรัทธาญาติโยมเนาะ เถโร โมคคัลลาโน นะระกะตัง โลกุมพี ทิสวา อัคคิปติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อิสาวาสุ พระโมคคัลลานะดับไฟเปลวนรก แล้วก็เข้าไปในหม้อนรก ศรัทธาญาติโยม ไฟนรกตี้ขึ้นลุกช่วงนั้นก็ได้ พระโมคคัลลานะก็ใจ๊คาถาเนี่ย ไฟดับลง ศรัทธาญาติโยม ก็เข้าไปหันพวกผีเปรตตังหลายฮับตุ๊กข์เวทนา พวกผีเปรตตังหลายหันพระโมคคัลลานะเข้ามาก็ต่างเข้าไปก็ไปไหว้สา ไปกราบพระมหาโมคคัลลานะ โอ้ ต้านพระคุณเจ้ามานี่ก็ดีแล้ว ก็ขอฝากกำเนี่ยไปหาลูกหาหลานข้าตี้อยู่ในเมืองคนเน่อ ขอหื้อเขานั้นทำความคนดี สร้างบุญสร้างกุศล อุทิศบุญกุศลหื้อกับตั๋วข้ากำ เพื่อหื้อตั๋วข้าเนี่ยจะได้ป๊นจากในหม้อตี้นี่ อี้หลอ ในหม้อตี้นี่ โมคคัลลานะหันคนตี้ตกหม้อนรก บางคนก็ตั๋วเนี่ยเป๋นคน หัวเนี่ยเป๋นอี่วอก บางคนก็ไปหันตั๋วเป๋นคน หัวเป๋นไก่ และก็หัวเป๋นงัวเป๋นควายต่างๆ นานา ศรัทธาญาติโยม พระมหาโมคคัลลานะก็ได้เกิดความสงสัย ก็ถาม เอ๊ะ ต้านตังหลาย ต้านตังหลายอยู่เนี่ย ยังหยังตั๋วเป๋นคนแล้วหัวเป๋นไก่พ่อง หัวเป๋นงัวเป๋นควายเป๋นหมูเป๋นหมาพ่อง มันเป๋นอย่างใดเนี่ย ข้าก็มาเกิดความสงสัยแต๊น้อย ถามพวกผีเปรตตังหลาย ผีเปรตตังหลายมวลหมู่นั้นตี้อาตมาภาพว่ามานั้น ก็ตอบว่า โอ้ จาติเป๋นคนนะ ต้านผู้ใจ๋บุญเนาะ ว่าข้าเป๋นคนนะ ข้าก็อยู่ในเมืองคนเหมือนกั๋นนะ ไอ้คนตี้เอาไก่ไปจนกั๋นเนี่ย ข้าเอาไก่ไปจนกั๋น เปิ้นมีก๋านมีงานน่ะ ไปตั้งบ่อนไก่ ข้าบ่ได้ไปวัดไปทำบุญเปิ้นสักกำหรอก โอ้ ตี้เป๋นงัวเป๋นควาย ข้าได้ไปทารุณ ข้าตี้มีพระคุณ ข้าได้ไปฆ่าเปิ้น หรือข้าได้เอางัว เอาควายเนี่ย จนงัวจนกั๋น ข้าก็เกิดเนี่ย กรรมเนี่ย โอ้ ขนาดนั้นกา เพราะฉะนั้นเฮาถึงฝากกรรมเนี่ยไปหาลูกหาหลานตี้อยู่เมืองคนกำเน่อ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย พระมหาโมคคัลลานะพยายามฟังกำพวกผีเปรตตังหลายตี้บอกได้กล่าว แต่ก็เกิดความสงสัย พวกผีเปรตไอ้ก็บ่สามารถตี้จะโปรดหื้อเขาป๊นตุ๊กข์ได้ ศรัทธา เพราะว่าเขาต้องใจ๊กรรมใจ๊เวรอยู่ตี้หั้น พระมหาโมคคัลลานะ ศรัทธาญาติโยมได้ฟังเรียบร้อยแล้วก็ได้ขดขวายออกจากตี้หั้น ไฟเปลวนรกก็ลุกชุดชุ่งขึ้นเลย ศรัทธาญาติโยม ลุกชุดชุ่งเข้าไปมา โอ้ ยิ่งได้แล้วบ่เหลือนะ ลุกชุดชุ่งขึ้นมา ก็บ่สามารถจ้วยได้ ก็ได้นำเรื่องเนี้ยจะไปปิ๊ก ข้าได้ไปปิ๊กแล้วข้าจะไปบอกหื้อเน่อ เอกอะ ไปหันแบบว่ากำอู้อันนี้ในธรรมเปิ้นบ่ได้ว่าจาอี้ แต่อาตมาภาพอู้เป๋นกำเมืองเฮา ศรัทธาญาติโยม ต้านมหาโมคคัลลานะก็ไปแหมขุมนึ่ง ศรัทธาญาติโยม ไปผ่อ โอ้ อันนั้นซะเหลือหลาย ไฟลุกจะโล่จะโล่ ศรัทธา ได้ยินหมู่ผีเปรตอะ น้ำแปไฟ ไฟแปน้ำอยู่หั้นนะ ป้อกองว่าอย่างอั้นละ ศรัทธาญาติโยม บอกก็น้ำแปไฟ ไฟแปน้ำ ฝนตกมา ไฟนั้นก็ดับวอดไป ศรัทธาญาติโยม ก็สร้างความสงสัยหื้อกับต้านมหาโมคคัลลานะว่า เอ๊ะ เป๋นกำอย่างอี้นะ ข้าก็บ่ได้ยินสักเตื้อ ข้าบ่ได้ยินใผว่าอี้สักเตื้อ น้ำแปไฟ ไฟแปน้ำ มันเป๋นจาใด ต้านตังหลาย พวกผีเปรตตังหลายหันพระโมคคัลลานะก็ต่างกราบไปไหว้ ไปฝากกำไปหาปี้หาน้องตี้อยู่ในเมืองคนน่ะ ตี้เฮาฮู้ตี้เฮาหันตึงวันเนี่ย ศรัทธา ตี้อี่ป้ออี่แม่ได้กิ๋นกิ๋นตานๆ น่ะ มันแท้จะมาจากพวกเนี้ย ศรัทธา ในธรรมพวกตี้อาตมาภาพเตสน์นี่ น้ำแปไฟ ไฟแปน้ำเนี่ย มันอย่างอั้นนะ ศรัทธา ก็ถามว่า มันหยังเขียวสู ใผต้องว่าอย่างอี้เอกอะ โอ้ ต้านมหาโมคคัลลานะ ผู้ใจ๋บุญใจ๋กุศล ผู้มีอภินิหาร จาติก่อนข้าเป๋นคนน่ะ ข้าอยู่ในเมืองคนปู้นน่ะ เปิ้นไปวัดไปวา ข้าก็บ่ได้ไปเต้าตี้ควร เปิ้นจิธูป ข้าก็ด่าเปิ้น แจ้งเปิ้นว่าจิอะหยังล้ำบ่เหลือ จุดอะหยังล้ำเหลือ อย่างเงี้ย ถ้าอย่างบ่ดีว่าข้าเหม็นนี่นะ ใผว่าเนาะ ศรัทธาญาติโยมนะ กำอู้มาว่า โอ้ เอาขว้าง ขว้างเนี่ย คือว่าวจีกรรมเนี่ย ศรัทธาญาติโยม เป๋นวจีกรรมพวกผีเปรตตังหลายตี้ได้อู้ไป มโนกรรมคือกึ๊ดแล้วว่าออกไป ศรัทธาญาติโยม เนี่ย ปายปะปอฝนตกมา แดดมันฮ้อนพ่อง เฮาก็แจ้งเตวดาพ่อง สะปะสะปัน ตี้ข้าพเจ้าได้ว่าเนี่ย เปิ้นบอกว่ากายกรรม วจีกรรม มโนกรรม อันเนี้ยคือได้มีวจีกรรมตี้ได้ว่าอันนั้นได้ว่าอันเนี้ย กรรมเหล่านี้มันเกิดจากใจ๋นะ ศรัทธาญาติโยม อันนี้อาตมาภาพเนี่ย โดยนำเอาธรรมว่ากรรมวิบาก พระมหาโมคคัลลานะดับไฟเปลวไฟโมทนรกมาเตสน์หื้อศรัทธาได้ฟังกั๋น โดยต้านเจ้าภาพก็แม่เสาวรักษ์ พิวงศ์ ตี้อยู่ปู๊นชัยปราการ ก่ำลังฟังอยู่ ศรัทธาญาติโยมเนาะ ก็เลยเรียบร้อยแล้ว ศรัทธาญาติโยมก็เลยปิ๊กออกจากโมทนรกแล้ว ไปไหว้พระพุทธเจ้า บอกเล่าเรื่องราวต่างๆ นานา หื้อพระพุทธเจ้า แล้วก็ขออนุญาตพระพุทธเจ้าว่า มื้อนี้ข้าจะไปบิณฑบาตเน่อ เอกอะ นุ่งผ้าเรียบร้อยก็ไปบิณฑบาต ก็ไปบอกหื้อหมู่ลูกหมู่หลาน ศรัทธาญาติโยมว่า โอ้ หื้อสูเขาเนี่ยหมั่นกิ๋นหมั่นตาน หื้อป้อหื้อแม่ หื้อปี้หื้อน้องสูเจ้าเขาเน่อ ศรัทธาญาติโยม เรื่องกิ๋นเรื่องตานเนี่ยเป๋นสิ่งตี้ดีเน่อ ศรัทธาญาติโยม อย่างน้อยเฮาได้สร้างบุญสร้างกุศล เฮาได้สืบทอดพระพุทธศาสนาแล้ว ศรัทธาจะไปก๊านเรื่องก๋านสร้างบุญสร้างกุศล ศรัทธาญาติโยม จะไปเจื้อสิ่งตี้อี่ป้ออี่แม่ได้ยินในเฟซในไลน์ จะไปเจื้อ เพราะว่าเฮาเกิดมาพบพุทธศาสนา ในตี้ไหนก็ต๋าม สังคมไหนก็ต๋าม ตึงมีคนดีและคนบ่ดีเป๋นเรื่องธรรมดา เฮาก็เลือก เฮาก็เฟ้นเอา ศรัทธาญาติโยม ยกตั๋วอย่างอาตมาภาพ เหมือนกับอี่ป้ออี่แม่จะกิ๋นทุเรียนเนี่ยกะ จะกิ๋นตึงหนามมันก็ปักปักปะคอ เฮาก็ต้องแกะหน่อยบ่ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพเนี่ย ได้อู้ได้จ๋าหื้อศรัทธาญาติโยม ได้นำธรรมกำสอนตั้งแต่ตี 4 เกิ่งมา 1 ชั่วโมงแล้วนะ ยังบ่พักเบรกเลยนะ ศรัทธา และบ่โฆษณาขายยา อู้จ๋ากับศรัทธาญาติโยมตี 5 เกิ่งแล้วเน่อ ตี 5 เกิ่งนะ ศรัทธาญาติโยม ตี 5 เกิ่งเนี่ย อาตมาภาพก็จะประกาศงานบุญงานกุศลแหมกำ วันตี้ 11 เน่อ ศรัทธาญาติโยม เจิญอี่ป้ออี่แม่ร่วมเจริญพุทธมนต์สืบจะต๋า เนื่องในงานสวดอิติปิโส 108 ปี๋ตี้ 15 ของวัดป่าตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดป่าตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ตี้ได้จัดงานเป๋นประจ๋ำปี๋ ปี๋ตี้ 15 แล้ว ศรัทธาเปิ้นก็มานัก ศรัทธาญาติโยมปู๊น ตางเวียงป่าเป้า เมืองฝางนี่ โอ้ มานักมาหลาย อาตมาภาพก็จะได้ไปร่วมในงานนี้ และงานอีกงานนึ่งก็คืองานเข้ากรรมรุกขมูล ศรัทธาญาติโยม ของวัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยท่านพระครูวิจันทร์ธรรมทัศน์ เจ้าคณะตำบลดอยหล่อ เขต 3 เจ้าอาวาสวัดไร่พัฒนาราม ได้จัดงานเข้ารุกขมูลกรรม เข้าตี้วัดไร่พัฒนา เปิ้นจะเริ่มตั้งแต่วันตี้ 16 เน่อ ศรัทธาญาติโยม วันตี้ 16 เป๋นต้นไป คืนวันตี้ 16 เฮาก็ได้ฟังก๋านบรรยายธรรมของต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อของเฮา โดยก็มีต้านเจ้าภาพหลายอันหลายแห่งตี้เป๋นเจ้าภาพเปื้อสมทบสร้างวิหารต่อไป คืนวันตี้ 12 วันตี้ 17 ก็ต้านปลัดภพ สังวโร เลขานุการเจ้าคณะตำบลยางคำ เป๋นองค์เตสน์ อยู่สำนักสงฆ์ม่อนปู่อิน และคืนตี้สามนั้นก็ต้านเจ้าคณะตำบลยางคำ ต้านพระครูสถาพรพัฒนรังสี วัดใหม่พัฒนา และคืนตี้ 19 ก็คืออาตมาพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข องค์เตสน์ คืนสุดท้ายนั้นก็ต้านพระครูอภิวัฒนวิกรม วัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เป๋นองค์เตสน์ ก็เจิญบรรดาศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพ ใผว่างวันใดก็ไปร่วมทำบุญ เจิญปี้น้องคณะศรัทธาในตำบลดอยหล่อเฮา ตำบลใก้เคียงเน่อ ก็อนุโมทนาศรัทธาญาติโยม เอ้า ศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ ตี 5 เกิ่ง ตี 5 31 นาทีแล้ว ศรัทธาญาติโยม ก็จะได้เปิดสายหื้ออี่ป้ออี่แม่ 082 885 7225 ใผจะโทรก็โทร วันนี้จะโทรนักวะฮะ เอา อี่ป้ออี่แม่ตังเมืองฝางว่าจะใด ชัยปราการว่าจะใด แม่แตง แม่ริมในตั๋วเมืองเนาะ ดอยสะเก็ด ปู๊น ละปูน ดอยเต่า จอมตอง ฮอด สะเมิง แม่วาง สะบะตอง อ้าว ว่าจะใดตี้ฟังนะ อ้าว มาแล้ว ศรัทธาญาติโยม มาแล้วก็จะเป๋นตี้ไหนก็ฟังเอาเน่อ เจริญปอน เจ้า ไหว้สาเจ้าต้าน แม่หยัง แม่หลวง เจ้า แม่หลวงปาน เด้อ แม่หลวงปานฟังอยู่เนาะ ฟังเจ้า หื้อกำลังใจ๋ไปเด้อ อ๋อ ฟังต้านอู้ก็ม่วน เออ เจ้า วันนี้บ่ไปไหนเนาะ ไปกาดติ๊ดเจ้า อ๋อ อนุโมทนา หื้อก๊าขายรวยๆ เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไปเจ้า พระครูเจ้า แม่ฟังอยู่ แม่เรือนลำปาง เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ ลำปาง เจ้า ปี้น้อง หนาวก่อลำปาง ก็บ่หนาวเจ้า สายต่อไป เจริญปอน เจริญปอน เจ้าครับครู ฟังอยู่เน่อ แม่หยัง แม่ลอย แม่ลอยเนาะ เจ้า ฟังเน่อ เออ แม่ฟังตลอดเนาะ เจ้า แต่บ่ได้โทรติดเทื่อมาตอนเปิ้นเลยเจ้า อ๋อ ไม้สวรรค์เนาะแม่เนาะ เจ้า โอ้ หายไปเมินเน่อ ไม้สวรรค์นี่ เจ้า เออ แต่ฟังตลอดอะ บุญรักษาแม่เน่อ เจ้า เจริญปอน อ้าว ต่อไป สายต่อไป เจริญปอน ไปจากครับท่าน ป้อบุญธรรม ครับผม ป้อบุญธรรม โป่งหนองเจ้าเก่า อนุโมทนาป้อบุญธรรม โป่งหนอง ครับผม บุญ ไหว้สาครับ บุญรักษาเน่อ เจริญปอน เอ้า ป้อบุญธรรมมาแล้ว เจริญปอน โอ้ นักนี่ เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกียรติ ศิลปพร สิทธิ บ้านห้องละปูนเน่อ ได้ไหว้พระฟังธรรมกับท่านพระครู เติมเมื่อเจ๊ามาแล้วเน่อเจ้า อ๋อ ชัดเจนดีเน่อเจ้าท่านพระครูเจ้า บุญรักษาเน่อ เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญคนสู้ชีวิตพระจางเน่อ เออ แม่เพ็ญคนสู้ชีวิตว่าจะใดวันนี้ ขอชัดเจนหื้อกำลังใจ๋เน่อ เออ นี่คือกำลังใจ๋นะแม่เพ็ญเนาะ เจ้า ไหว้สาเจ้า เออ แม่เพ็ญคนสู้ชีวิต อนุโมทนา สายต่อไป เจริญปอน ไหว้สาเจ้าพระครู แม่พรกา เจ้า แม่พรฟังแต่เจ๊ากา ฟังแต่เมื่อนี้ลักมาแล้วลุง อ๋อ เมื่อแต่นี้ลักมาแล้วเนาะ เจ้า สันกำแปงเนาะ อ๋อ ชัดเจนจะดีเหรอ ชัดเจนจะดีนะ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง เจ้า เออ แม่นิดกาเนี่ย เจ้า อ๋อ แม่นิดฟังตลอดนะ แม่นิดเนาะ ฟังตลอดเลยเจ้า อ๋อ ยินดีแม่นิดเน้อ ขอแม่นิดหอมหายเวยๆ เน้อ เจ้า เป๋นก๋ำลังใจ๋เปิ้นนะเจ้า อนุโมทนา ตุ๊ลุงก็เป๋นก๋ำลังใจ๋แม่นิดเน้อ เจ้า สาธุ สาธุ เจริญปอน เจ้า สายต่อไป เจริญปอน ไหว้สาท่านพระครู แม่บัวพัด ชัดเจนเน้อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ อันนี้ เวียงฝาง อาจ๋ารย์พระครูนะเจ้า อาจ๋ารย์นะเจ้า เจริญปอน แม่บัวพัด เมืองฝาง เจริญปอน โอ้ มาแล้วเมืองฝาง ว่า เจริญปอน กราบไหว้สาเจ้าท่านพระครู โอ้ แม่สีทอน อยู่ตี้ไหนบัดนี้เนี่ย ชัดเจนดีเน้อ ฟังอยู่ อยู่ตี้ไหน ชัยปราการ อยู่ชัยปราการนี่อยู่ อ๋อ แล้วก็ฟังพระบาทอุดมเจ้า ชัดเจนดีเจ้า บุญรักษา สายต่อไป เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม แม่น้อมต้าจ๊าง เจ้า ฟังแต่เจ๊าเนาะ ชัดเจนดีเด้อ ฮะ ฟังตั้งแต่เจ๊า ฟังธรรมโตย เออ ดีแล้วเน้อแม่เน้อ เจ้า บุญรักษา สายต่อไป โอ้ โด ก็ดี อู้ธรรมะต่อ ถ้าเหลือ เจริญปอน ไหว้สาเจ้า แม่จันปางิ้ว ยังกระเป๋าเจ้า โอ้ แม่จันมาแล้ว แม่จันก็เมินแล้วนี่ เจ้า มาโทรมาหาอาตมา แม่จันปางิ้ว เจ้า ฟังอยู่ ก๋ำลังใจ๋เน้อเจ้า อ๋อ บุญรักษาแม่เน้อ เจ้า เจ้า สาธุ สาธุ เจ้า เจริญปอน สายต่อไป บอกเตื้อเดียวจ๋ำหมดฮะ เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้แม่หยังคะ เดี๋ยวก่อนเน้อ แม่หลง เจ้า แม่หลง แม่หลงลี้เนาะ แม่ฟังตั้งแต่ตี 5 อ๋อ แม่ฟังตั้งตี 5 หลงลี้ เจ้า อ๋อ เปิดสถานีตี 5 เออ อากาศเย็นก่อแม่ เจ้า ชัดเจนดีเจ้า อากาศชัดเจนดีเนาะ ดีเน้อแม่เน้อ เจ้า บุญรักษา สายต่อไป เจริญปอน นมัสการครับ หั้น อันนี้อุปสมบทอยู่ไหน ไปปางโม่ไง โอ้ ปางโม่ วันนี้ไม่บิณฑบาตกับปางโม่ หลวงพ่อ ฝนลงหน่อย ฮะ ฝนลงหน่อยๆ เอา ฝนลงกะ ฝนตกนี่ไม่เยอะอะ อ๋อ ประมาณก่อนอาจารย์พูดเนี่ย อ๋อ ตอนนี้จะไปบิณฑบาตหรือเปล่า ไปครับ ไป ไปตี 5:40 แล้วเนี่ย ครับ ครับ ไม่เป็นไรครับ อ๋อ อนุโมทนาสาธุเน้อ สาธุนะ เจริญปอน ฮัลโหลครับ อ้าว อาวุโส อุบาสกอยู่ตี้ไหน อ๋อ อยู่หมู่บ้านพัฒนา หมู่ 11 ไอ้ บ้านเรา เวียงป่าเป้าครับ อ๋อ หมู่บ้านพัฒนาเวียงป่าเป้า เออ ครับผม อุบาสกอายุเต้าใด อายุ 77 แล้วครับ อ๋อ บ่ได้เกยหันกั๋นสักเตื้อเนาะ ป้อเนาะ ครับ ป้อสมยศ แสงสร้อย สมยศ อ๋อ อันนี้ได้ยินหลายเตื้อเน่อ ป้อสมยศ ครับผม แต่บ่ได้เจอกั๋นสักเตื้อ เจอกั๋นก่อ ครับผม ฟังแต่เจ๊ามาเนาะ ฟังตั้งแต่เจ๊ามาตี 4 มาแล้วครับ โอ้ อนุโมทนาป้อเน่อ ครับผม บุญรักษา ฟังแหนมเน่อ ติ๊ดหน้ามาใหม่ ครับผม ติ๊ดหน้าจะได้ฟังใหม่เนาะ เจริญ ฟังทุกวันน่ะ ทุกคืนเนาะ เจริญเน่อ สบงสบบาท ฟังหมดอะ อ๋อ ดีๆ ละเน่อ ครับผม อ๋อ เจริญ ผมติดตามคลื่นสีขาว ผมอยู่ใกล้ๆ กับอันตุ๊ลุงดอยนี่แหละ บุญรักษานะป้อเน่อ ครับผม เจริญปอน สายต่อไป อ้อ ศูนย์ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า แม่หยัง แม่แดงบ้านหัวฝาย โอ้ เจ้า แม่แดง เมินแล้วแน่ หัวฝาย ปี้น้องหัวฝาย โทร โทร แม่แดงมาแล้ว เจ้า ไปตางใดมา ฟังขวดติดเน่อ บุญรักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อย บ้านไร่นาน้อยเจ้า อ๋อ แม่น้อยลำปาง อนุโมทนาแม่เน่อ เจ้า ชัดเจนดี ท่านพระครู แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญรักษาเน่อ เจ้า เจ้า สาธุ เจ้า เจริญปอน เจ้า อ๋อ แม่น้อย สายต่อไป ไอ้แม่ ไหว้สา ไหว้สา เจ้า แม่บัวเขียว เจ้า แม่บัวเขียว ว่าจะได้หนาวก่อ ดอย ดอยหนาว หนาวพอๆ กับจอตอนี่ละเจ้า อ๋อ สบายดีเนาะ สบายดี บ่ได้โทรหาพระอาจารย์เมื่อ ก็น่ากะบ่หันมาลอ เออ แม่บ่ได้ทำบุญ บ่ได้ทานข้าว เราไปดูในออจะได้ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน นมัสการอาจ๋ารย์เจ้า จากน่านเจ้า โอ้ น่าน แม่หยัง ปี้น้องน่าน แม่ดารุภา พรอำพลเจ้า ตี้หาต้านพระอาจ๋ารย์วันนั้นน่ะ โอ้ ตี้มาวันนั้นน่ะ จ้า แม่หยัง ก็ลืมจื้อแล้ว เขียนมา แม่ดารุภาค่ะ อ๋อ ตี้ไปวันเกิดลูกค่ะ โอ้ อ่ะ มันก็มาแอ่วเน่อ มาตี้พักนี่ก็ได้นะ เจ้าค่ะ บุญรักษาแม่เน่อ เจ้าค่ะ เจริญปอน โอ้ ปี้น้องน่านเปิ้นเกยมาแอ่ววัดนี่ อนุโมทนาสาธุ ไหว้สาเจ้า โอ้ ปี้น้องห้วยน้ำขาว โอ้ ตึงมีเวลาเต๊อะเน่อ เจ้า งานนักขนาดอะ ฟังอยู่เน่อ ยินดีเน่อ ฟังตั้งตี 3 มา บุญรักษาเน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาต้านพระครูเจ้า แม่ไลเน่อ โอ้ แม่ไลมาแล้ว แม่ไลมาแล้ว เจ้า ฟังอยู่เจ้า อ๋อ ก๋ำลังใจ๋เน่อ บุญรักษาแม่ไลเน่อ ไหว้สาเจ้า เอ้า สายสุดท้าย เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู หนองขาวเน่อ แม่หลวงสายฝน เจ้า นึกว่าไม่มาแล้วเอง แม่หลวงสายฝน มาอยู่ เออ อนุโมทนาเนาะ เจ้า กำลังใจ๋นะเจ้า กราบไหว้สาเจ้า เอาละ ศรัทธาญาติโยม อาตมาภาพจะปิดโทรศัพท์ก่อนเนาะ เหลือนี่แหม 10 นาที ตี้อาตมาภาพจะได้อู้ได้จ๋าศรัทธาญาติโยม จะได้นำรายการมรดกธรรมกำเมืองนี้ ลาจากศรัทธาญาติโยมไปเนาะ เนาะ วันนี้ก็อนุโมทนากับแม่หลวงปาน ต้าโจก แม่เรือนลำปาง แม่ไร ไม้สวรรค์ แม่น้อยลำปาง แม่บัวเขียวบนดอย ห้วยส้มป่อย แม่แดงหัวฝาย ป้อบุญธรรมโป่งหนอง แม่สุขแก้วศรีเตี้ย แล้วก็แม่เพ็ญต้าจ้าง และก็แม่พร สันกำแปง แม่นิดโป่งหนอง แม่บัวพัด เวียงฝาง แม่ศรีธรชัยประการ แม่น้อยต้าจ้าง แม่น้อมต้าจ้าง แม่จันป่างิ้ว แม่หลวง อุ๊ยหลวงลี้ หลวงพ่อปางโมก และก็ปี้น้องเวียงป่าเป้า นี่ก็ป้อสมยศ แล้วก็น่าน โยมน่านตี้มาแอ่วหาวันนั้น และปี้น้องห้วยน้ำขาว แม่ลาย แม่หลวงสายฝน ตี้สายสุดท้าย ศรัทธาญาติโยม สิบนี้อาตมาภาพขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด โดยอาตมาภาพนะมีในจิตในใจ๋ตลอดตี้บรรดาศรัทธาญาติโยม อาตมาภาพนั้นก็ได้รับความเมตต๋าจากศรัทธาญาติโยมทุกคนตี้ฟังอาตมาภาพรายการมรดกธรรมวันติ๊ด วัดของอาตมาภาพนั้นจะได้ขยายประตู๋ ศรัทธาญาติ ประตู๋ด้านถนนหลวงด้านหลังเนี่ย ศรัทธาญาติโยม รถเข้าตางนั้นประตู๋มันแคบ ก็อาตมาภาพจะได้ขยายประตู๋ แล้วก็จะได้เอาพระฝังไว้เป๋นตี้ระลึกไว้ พระรอดพระโขง ศรัทธา องค์ละ 9 บาท ใผจะฮับเป๋นเจ้าภาพก็มาแอ่ววัดหนองเฮียง วันติ๊ดวันอะหยังก็มาปู๋จาได้ ก็จะได้เอาฝังไว้หื้อเป๋นละอ่อนรุ่นหลัง แหมน้อยพระคุณ โอ้ ประตู๋นี่มันตึงบ่ได้เตนะ ศรัทธาญาติโยม อันนี้ประตู๋จะทำบุญ 3 วันก่อน จะนิมนต์ตุ๊เจ้าเปิ้นมาสวดและเตสน์ธรรม หื้อกับครูบาอาจ๋ารย์ หื้อกับคนเฒ่าคนแก่ตี้เปิ้นได้จากโลกนี้ไป แล้วก็ศรัทธาใผจะเป๋นเจ้าภาพ องค์ละ 9 บาท มีพระรอดพระโขงตี้เอาฝังไว้ตี้ซุ้มประตู๋ ศรัทธาเป๋นมงคล เข้ามาก็ใผได้ปู๋จาพระรอดก็รอด รอดคลาดแคล้วปลอดภัย พระโขงอยู่คงกระพัน อยู่กับลูกกับหลานเองกะเนาะ ศรัทธาญาติโยม ก็องค์ละ 9 บาท องค์ละ 9 บาทเน่อ ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ใผตี้จะเป๋นเจ้าภาพก็โทรมาหาอาตมาภาพก็ได้ นี่ได้ก็ได้ และอาตมาภาพจะจดจี้ไป ก็จะได้เริ่มวันสองวันละ ศรัทธาญาติโยม เพื่องานมันจะเรียบร้อยเนาะ เอาละ อาตมาภาพก็ขอขอบพระคุณไอ้เจเจ ตี้ได้เกาะเกี่ยวสัญญาณ และขอบคุณท่านพระครูอภิวัฒน์ วัฒนวิกรม โดยตี้ได้หื้อเมตต๋ากับเกล้ากับผมได้มาพบปะศรัทธาญาติโยมต้านผู้ฟัง ขอบคุณปี้น้องฟัง ขอบคุณทุกคนทุกท่านตี้โทรมาเนี่ย ขอบคุณปี้แอนโยมตี้อยู่จังหวัดน่านตี้มาปะทำบุญวันเกิดนะ มีโอกาสกลับมาแอ่วแหมเน่อ ถ้าอาตมาภาพมีโอกาสก็จะไปแอ่วหา ศรัทธาญาติโยม โยมจังหวัดน่านเนี่ย โอ้ แฟนเปิ้นก็ธรรมะธรรมโม ลูกเปิ้นก็ธรรมะธรรมโมเนี่ย แล้วก็แม่บ้านก็ธรรมะธรรมโม อย่างตี้อาตมาภาพว่า ถ้าเฮา มันเป๋นคนตี้ธรรมะธรรมโม ลูกเฮาก็จะธรรมะธรรมโม จะบ่ตุ๊กใจ๋นะ ศรัทธาญาติโยมเนาะ ก็ด้วยบุญกุศลตี้เฮาได้สร้างไว้จาติปางก่อนนะ เนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพได้อู้ได้จ๋าศรัทธาญาติโยมมา เมินนักแก่เป๋นชั่วโมงป๋ายละ ศรัทธาญาติโยม บุญใดกุศลใดก็ตี้ศรัทธาญาติโยมได้ทำกับอาตมาก็ดี ได้ทำกับพระสงฆ์องค์ข้าเจ้ารูปอื่นๆ ก็ดี ก็ขอหื้อเป๋นบุญเป๋นกุศลกับ ก้ำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน อย่าได้เจ็บ อย่าได้ไข้ อย่าได้ป่วย หื้ออยู่กับลูกกับหลาน หื้อสร้างบุญสร้างกุศลเน่อ วันนี้อาตมาภาพก็จะนำรายก๋านนี้จากศรัทธาไปก่อน บัดนี้ก็อาจ๋ารย์วรรณชัยคงจะมารอละเนาะ อาตมาภาพก็ขออ้างอิงเอาปอนของพระพุทธเจ้านั้นมาป๋านหื้อศรัทธาญาติโยมในวันนี้เน่อ วันนี้เอาปอนยาวหน้อยเน่อ ศรัทธาญาติโยมเน่อ ปอนยาวหน้อย ปอนเมืองเน่อ ปอนเมือง ตรวจน้ำเน่อ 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 ศรัทธาญาติโยม ทุกท่านตรวจน้ำ เอาเตรียมน้ำตรวจน้ำเน่อ ตรวจน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง หุนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุนั้นก็หมายมี ศรัทธาต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ ในวันนี้ก็ได้ปากั๋นได้มาปู๋จาเอาพระธรรมเตสนา เปื้อจักเตสน์เตสนา อุทิศส่วนกุศลหื้อกับญาติกาปี้น้องตี้เถิงแก่กรรมมรณภาพไปสู่โลกปะหน้า แม้นว่าต๋อนเจ๊าเขามวลผู้นั้น ได้วางจิตใจ๋และอารมณ์อาลัยยังตุ้มภัยตังสี่ แม้นว่าไปสุดวิสัยไปบ่รอดบ่เถิงเติงในตี้ข้ากาละบัดนี้ ก็ขออัญเจิญเตวบุตรเตวดา แม่พระธรณีอันฮักษายังตี้บ้านตี้จองของมูลศรัทธาต้านผู้ฟังจุคนคน จึงนำบุญกุศลนี้ไปรอดไปเถิงหล่อนเจ้าคันได้ฮับได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยากได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขแล้วก็ดี เมื่อเขาได้ฮับได้กิ๋นบริโภคแล้วก็ดี ขออัญเจิญเขานั้นจงมาปะปาอนุโมทนาส่วนบุญส่วนกุศล หื้อศรัทธาญาติโยมตังหลายต้านผู้ฟังนั้นจงอยู่ดีมีสุขกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสน์เตสนาเป๋นภาษาบาลีว่า จยสิทธิธนัง ลาภัง โสตถิ ภะคายัง สุขัง พลัง โนจะ โภคัง วุตติ จยาสวา ชะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง